그만해 베르 노래 불러줄까? 응? 뭐? 베르보다 멋진 새 본적 없어요 베르는 멋져요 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 이제 레나가 코러스 넣어주네 응? 베르야 베르야 베르보다 멋진 새 본적 없어요 베르는 멋져요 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 베르야 베르보달 È 베르보다 멋진 새 본적 없어요 베르는 멋져요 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 오 레나ť다 레나 grant 베르야 레나 보다 이쁜 새 본적 없어요 베르는 예뻐요 예뻐요 이쁨요 베르 이거 왜 이렇게 된거야? 베르야 머리 왜 무슨일이야? 베르야 머리 왜그래? 베르 해적됐네 베르야 머리 무슨일이야? 저는 해적입니다 너 또 이상해? 다시 불러줄게 레나보다 예쁜 새 본 적 없어요 레나는 예뻐요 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 엄마 여기 하나 더 나왔어 귀여워 베르보다 멋진 새 본 적 없어요 베르는 멋져요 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 손으로 매일 굉장히 좋아요 베르야 베르 머리 너무 귀엽다 베르야 머리 너무 귀엽네 베르야 머리 때문에 너무 귀엽네 베르 머리 너무 귀엽네 베르야 너무 귀여워 베르야 헹 베르야 너무 멀리 쳐다보는데 베르 너무 멀리 쳐다보는데 키웡 감사합니다.